염증을 억제시켜주는 기능을 하는 사포닌이 도라지에 많이 들어있어요. 도라지를 먹으면 세균 감염이나 염증 같은 게 예방이 되고 그런 의미에서 도라지를 많이 먹어요. 애들이 비염이나 이제 이런 것 때문에 많이 먹이시는 것 같아요. 감기에 잘 걸리고 아이들이 그런 걸 예방하거나 아니면 뭐 비염 같은 거에 좋으니까 많이 먹이기는 하죠. 도라지의 사포닌이 기관지에 기침을 멈추게 하는 그 기전 자체가 점막에 먼지나 어떤 노폐물이 들어가거나 뭐 세균이 들어가거나 할 때 그런 것들이 좀 밖으로 배출되게 하려고 도라지를 많이 먹어요.